ด่วนที่สุดตอนนี้อาการแม่พร พีรดี ผู้นำวงหมอลำเพชรลำเพลินบ่ค่อยดี หอบกันเข้าโรงพยาบาลอีกแล้ว รอบที่สอง สบายดี FC แฟนคลับเพชรลำเพลิน FC แฟนคลับของบ้านศรีวิไล และก็น้องธิดาลาวเบิดสู่ผู้สู่คน เช้านี้ค่อนข้างว่าเป็นข่าวที่บ่ค่อยดีปานใด ท่านผู้ชมเอ้ย ตื่นตระหนกตกใจ ตื่นขึ้นมาเห็นทั้งพ่อผู้ใหญ่บ้านสายจวด เพิ่นออกมาเคลื่อนไหวเมื่อ 10 ชั่วโมง นั่นหมายความว่าประมาณมื้อวานนี้ตอนแลงๆ 5 โมงแลง 6 โมงแลง ได้หอบแม่พร พีรดี เข้าโรงพยาบาลอีกครั้ง แล้วมันเกิดอีหยังกันแน่ท่านผู้ชมเอ้ย เพราะว่าหยัง เพราะว่าเอาไปนอนโรงหมอนี่ 2-3 มื้อแล้วก็เอาออกมาแล้ว ก็เห็นเพจของแม่พร พีรดี เพิ่นก็ออกมาเคลื่อนไหว ขอบอกขอบใจ ไปยังบรรดาลูกศิษย์ลูกหา ไปยังบรรดาศิลปินภายในวง ไปยังทุกๆเพจข่าวที่ออกข่าว ถามข่าวเรื่องราวของแม่พร พีรดี เฮาก็เห็นแม่พรเคลื่อนไหวขนาดนี้แล้ว ก็คิดว่ามันจะดี เพราะว่าการยืนยันของพ่อผู้ใหญ่บ้านสายจวดก็บอกว่าออกโรงหมอแล้ว หมอให้ออกแล้ว แล้วก็มานอนพักฟื้นอยู่ที่เฮือน กินยุกกินยา ติดตามอาการ ก็คงจะทันงานคอนเสิร์ตวันที่ 18 นี่แหละ ว่าซั่นเด้ท่านผู้ชมเอ้ย แต่ว่าเฮ็ดจั่งใด มาอยู่เฮือนเพียงแต่มื้อเดียว มื้อวานนี้ได้หอบกันนำส่งโรงพยาบาลอีกแล้ว เห็นพ่อผู้ใหญ่บ้านสายจวดกับสีหน้าค่าตาพ่อผู้ใหญ่บ้านสายจวดเพิ่นก็บ่ค่อยดีปานใดแล้วว่า เห็นเพิ่นมานั่งอยู่ตึกหน้าโรงพยาบาล 10 กว่าชั้น สีหน้าค่าตาเพิ่นก็เศร้าก็หมอง คันกรณีว่าแม่พรยังบ่ทันดี แล้วผู้ใดสิมาคุมบังเหียนวงเพชรลำเพลิน จะเดินต่อไปแนวใด ท่านผู้ชม หลายคนก็เป็นห่วงเป็นใยเนาะ แล้วอาการเป็นจั่งใด ทั้งพ่อผู้ใหญ่บ้านสายจวดก็ว่าบ่หนัก ว่าซั่นเด้ คันหนักนี่หมอคงจะใส่น้ำกงน้ำเกลือแล้ว อันนี้หมอยังบ่ทันใส่น้ำเกลือจักหน่อย มีแต่ให้กินยาแล้วก็นอนติดตามอาการไป แล้วอาการก่อนที่จะหอบแม่พรเข้าโรงพยาบาลครั้งที่สองมื้อวานนี้เป็นจั่งใด พ่อผู้ใหญ่บ้านสายจวดเพิ่นก็บอกว่า มีอาการวิงเวียนคือเก่า วิงเวียนหน้ามืด วิงเวียนหน้ามืดคือสิเป็นการพักผ่อนน้อย ป๊าด ท่านผู้ชม พักผ่อนน้อยจั่งใด ก็คือแม่พรนี่อยู่ในวงการมานี่ก็บ่แม่นน้อยๆ ใด แม่พร พีรดี อยู่ในวงการมาบ่ต่ำกว่า 30-40 ปี เพราะฉะนั้นร่างกายของแม่ก็คงจะชินเคยกันละติกับสภาพนอนน้อย นอนดึกตื่นเช้า เพราะว่าอยู่ในวงการนี่ก็บ่แม่นน้อยๆ นะ แต่ว่าก็คือว่าแหละ ร่างกายของคนเฮาเมื่ออายุแก่คิงไปเฒ่าไปแล้วเนาะ สภาพร่างกายมันก็บ่คือตอนวัยหนุ่ม ท่านผู้ชมเอ้ย ก็ถึงจั่งใดก็ตาม ท่านผู้ชมก็คิดว่าน่าจะบ่เป็นเรื่องหนักหนาสาหัส ก็ขอให้มันเป็นแต่เรื่องว่าพักผ่อนนอนน้อย เป็นวินเป็นเวียนส่ำนั้นก็แล้วกัน รายละเอียดไปฟังจากปากพ่อผู้ใหญ่บ้านสายจวด แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปฟังพร้อมๆ กันเลย พี่น้องชาว FB ที่รักและเคารพทุกๆ คน มาพ้อกันในตอนนี้นะครับ กับบรรยากาศนะครับ ในไลฟ์นี้ อีกหนึ่งไลฟ์ครับ บรรยากาศสดๆ ตอนนี้ก็ถือว่าทักทายพี่น้องรอบแลงนะครับ หรือรอบค่ำ ทักทายสบายดีพี่น้องนะครับ เพื่อนๆ ชาว FB นะครับ สวัสดีครับ บ้านนั่งอยู่นี่ครับ ตอนนี้ก็มาตั้งแต่ 16 นาฬิกาครับ 4 โมงเย็นโดยประมาณ ก็รอเวลา ตอนนี้ก็รอคิว ก็จะให้แพทย์ก็ดูอาการ ทั้งแพทย์หรือหมอนะครับ ทั้งโรงพยาบาลเพิ่นจะได้ ถือว่าดู เขาเรียกว่า ดูอาการแล้วก็วินิจฉัยรอบนี้อีกครับ เพราะว่าเมื่อคืนนี้ก็กลับบ้านไปรอบนึงแล้วครับ เมื่อคืนนี้กลับบ้านไปรอบนึง มากอะ ตอนนี้ก็เพิ่นมีอาการวิงเวียน มีอาการหน้ามืด เลยได้มาหาหมออีกรอบนึงครับตอนนี้ อาการก็ยัง เราก็ยังตอบไม่ถูกนะครับ ตอนนี้ ครับ มื้อคืนกลับบ้านไปก็กินอาหารปกติ แล้วก็เราก็กินยาแล้วก็พักผ่อนนะครับ แต่ตอนเช้ามาก็หมายถึงว่าปกติ แต่ตอนสายๆ ไปหาเที่ยงนี่ แกจะมีอาการเวียนศีรษะ หรือเวียนหัวครับ แล้วก็หน้ามืด จั่วก็เลี้ยงข้าว เลี้ยงข้าวเพิ่นก็ ผมคิดว่าต้องเป็นเกี่ยวกับเรื่องสารอาหารหรือบ่พักผ่อนบ่เพียงพอนะ เพราะว่าหมอยังไม่เข้าน้ำ หมอบ่ทันได้ให้เข้าน้ำเกลือครับ หมอก็ดูอาการ 2-3 วัน ไปตรวจ 2-3 วัน ไปตรวจมาวันก่อนนี่กะ หมอก็ดูเลือด ดูความดัน ดูอะไรก็ เขาก็ว่าปกติแม่พี่น้อง นะครับ ทุกอย่างก็ปกติ เจาะเลือดแล้วก็เลือดก็ปกติ แต่วันนี้อาการเนี่ยแกไม่ดีขึ้น หมายถึงว่าแกตัวเหลืองแล้วก็แกหน้ามืด ก็รอผลวินิจฉัยจากคุณหมออีกครับ ตอนนี้รอคิวนะครับ เกือบ 3 ชั่วโมงแล้วครับ ตอนนี้ มาก็รอว่า หรือหมอจะดูอาการครับ ผม นี่นะ ท่านผู้ชม FC แฟนคลับเนาะ เป็นห่วงเป็นใย เบิ่งสีหน้าค่าตาของพ่อผู้ใหญ่บ้านสายจวดแล้ว เพิ่นก็เบิ่งแล้วเพิ่นก็คือสิตกกังวลแหละ คันว่าขาดแม่พรไป ไผสิมาคุมบังเหียนวง ถามว่าพ่อผู้ใหญ่บ้านสายจวดเฮ็ดได้บ่ เฮ็ดได้ แต่ว่าก็บ่คือแม่พรเด้ ก็บ่คือแม่พร เพราะว่าทั้งพ่อผู้ใหญ่บ้านสายจวดนี่เป็นผู้บริหาร ผู้บริหาร แต่แม่พรพีรดีนี่เป็นผู้นำทีมงาน ลงมือเฮ็ดลงมือทำ คันถ้าแม่พรบ่สบายเนาะ บ่สบาย บ่สามารถมาอยู่จุดนี้ได้ พ่อผู้ใหญ่บ้านสายจวดสิสามารถนำทีมงานได้บ่ จะมานำทีมงานฮ้องรำทำเพลงนี่ ได้ก็หากยากแหละ ข้อยว่ายาก แต่ว่าก็ยังดีจะมีน้องรถเมย์ก็สิมาช่วยกันแฮงหนึ่ง ปัจจุบันนี้น้องรถเมย์ก็เห็นห่างหายไปจากเวที ห่างหายไปจากอันนั้นแล้ว ท่านผู้ชม FC แฟนคลับเนาะ เอ้า ก็ขอให้เป็นมื้อที่ดีสำหรับครอบครัวเพชรลำเพลินก็แล้วกันเนาะ ท่านผู้ชม โอ้ ขนาดยังบ่ทันได้ขึ้นเวทีน่ะ แม่พรพีรดีก็ยังว่าวิงเวียนหัวอีกแล้ว ปวดหงปวดฮากอีกแล้ว แล้วภาษาอีหยังเนาะ ให้เพิ่นขึ้นเวทีไลฟ์สดนี่ คันไปเต้นไปดีดอยู่ห้วย มันแฮ่งจะหนักกว่าเก่าเด้ ท่านผู้ชม FC แฟนคลับ ก็หวังว่าทั้งแพทย์ทั้งหมอเพิ่นจะช่วยเหลือให้แม่พรพีรดีเนาะ หายดีไวๆ ให้มันทันไลฟ์สดวันที่ 18 ฤดูกาลใหม่ก็จะมาถึงแล้ว ก็ขอให้เป็นฤดูกาลที่ดังที่ปังของเพชรลำเพลินก็แล้วกัน เป็นห่วงเป็นใยจาก FC บ้านศรีวิไล FC น้องธิดาลาวคนหนึ่งก็แล้วกันเด้อทุกคนเนาะ FC ทุกคนเห็นแล้วก็พากันกดไลค์กดแชร์กดติดตามแน่ ที่สำคัญเนาะ ผู้ใดมีความคิดความเห็นก็ส่งข่าวกันมาได้ ไปให้เพชรลำเพลินเด้อท่านผู้ชม สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี